วัสดีครับ อีกคลิปต่อเนื่องกันเลยนะครับ คือเกี่ยวกับพัดลมตัวที่เถ้าแก่คองเพิ่นเอามาให้เช็คเบิ่งแหน่นะครับ อาการเบื้องต้นก็คือว่า ก่อนอื่นที่เฮาสิลงมืออย่างอื่น เฮาก็เช็คก่อนว่า เบื้องต้นอีหลีนะครับ ก่อนที่สิม้างเบิ่ง ที่จริงมันก็ต้องม้างเบิ่งก่อนนั่นล่ะ แต่ว่านี่พอดีเพิ่นบอกอาการมาว่ามันอันนั้นอยู่ ไอ้เฒ่ามันดังอื้อๆ อยู่ ถ้าอาการที่มันดังอื้อๆ ความหมายนี่คือว่าพัดลมตัวนี้ไฟเข้าอยู่นะครับ ก็จัดปัญหาในส่วนนี้ไป จัดปัญหาในส่วนสายไฟที่มันอาจสิขาดในนะครับ จัดปัญหาในส่วนสวิตช์ที่มันหน้าสัมผัสบ่มีนะครับ หน้าสัมผัสบ่แตะ ตัดออกสองปัญหานะครับ แล้วก็การตรวจเช็คนะครับ ก็อย่าลืมว่าเฮาต้องใช้ไฟ ให้ปลอดภัยเนี่ย คือเฮาต้องใช้ปลั๊กที่มันเป็นปลั๊กเซฟตี้แบบนี้นะครับ เพราะว่ามันยังมดแดดตรงๆ ตามเฮาตกใจนะครับ แต่ว่าที่จริงอะพัดลมมันก็บ่แตกตรงๆ ตามแฮงเท่าใดดอกนะครับ มันก็เพียงแต่ว่า ก็โต้มมีโต้มอยู่ แต่ว่าน้อยนักน้อยหนาดอก มันสิลัดวงจรตรงๆ ซั่นนะครับ ถ้าเฮาบ่มีสวิตช์ ปลั๊กเซฟตี้จั่งซี้ เฮาก็ใช้ปลั๊กที่เป็นพวกปลั๊กที่มีฟิวส์นะครับ เพราะว่าถ้ามันเกิดลัดวงจร สิได้แล่นไปฟิวส์ก่อนเนาะ ก็จริงๆ เฮาก็มีฟิวส์ใหญ่อยู่ดอก แต่ว่าพวกนั้นแอมป์มันสูงบ่ล่ะ อันดับเฮาก็ยากแล่นหา แต่ว่าคันมีฟิวส์นี่ เฮาก็ใส่แอมป์ต่ำๆ จักหน่อย มันก็ตัดวงจรไปก่อนสิสร้างความเสียหายในภาพรวมของไฟในเฮือนเนาะครับ แต่ว่าคันเฮามีปลั๊กจั่งซี้มันก็สิดีไปครับ ผมอธิบายจักหน่อยหนึ่งครับ เกี่ยวว่าการใช้งานของปลั๊กตัวนี้นะครับ ถ้าเป็นมอเตอร์ขนาดใหญ่นี่จะบ่ได้ผลนะครับ เพราะว่ามอเตอร์ที่มันโหลดแอมป์สูงๆ นะ เพราะว่ากระแสมันสิแล่นมาที่หลอดไฟตรงนี้ซะก่อนนะครับ ทำให้ไฟนี่จ่ายไปบ่พอ แต่ว่าสำหรับพัดลมนี่ก็บ่ค่อยสิมีผลปานใดครับ มันก็สิมีผลแต่มอเตอร์ใหญ่แหละ แต่ว่าก็อาจสิมีความอืดความหยังบ้างนะครับ แต่ว่าตัวนี้ก็เห็นอาการเบื้องต้นก็หัวก็เป็นฮูบอืดอยู่เด้อครับ ก็เป็นฮูบอืดอยู่ ก็อาจเกิดจากสภาพข้างใน ซึ่งเฮาสิรื้อเบิ่งอีกทีหนึ่งนะครับ เบื้องต้นนี้นะครับ ในคลิปนี้ผมก็สิมาเช็คอาการให้เบิ่งก่อนนะครับ ว่าเบื้องต้นมันมีอาการตามที่เพิ่นว่าบ่ หรือว่ามีหยังเพิ่มเติมนะครับ เฮาก็มาเสียบก่อนนะครับ ส่วนมากผมสิใช้การกดสวิตช์ก่อนจั่งเสียบนะครับ เพราะว่ามันจั่ง เวลามันมีอาการ เฮาถอดทันนะครับ กดสวิตช์ลงไปก่อน เกียร์หนึ่งบ่อยู่ครับ เกียร์บ่อยู่จักตัวนะครับ แสดงว่าสวิตช์ก็มีปัญหาอยู่ วิธีการของผมก็คงสิได้แต่ว่า เปลี่ยนวิธีการนะครับ เสียบแล้วกดแช่มันนะครับ เดี๋ยวคลิปนี้ผมก็หยุดไว้ส่ำนี้ซะก่อนนะครับ เดี๋ยวมาเบิ่งอีกทีหนึ่งในคลิปต่อไปนะครับ